ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްފަހު އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ދިރިއުޅުއްވުން. ޙައްޖަތުލް ވަދާޢުން އެނބުރި ވަޑައިގެންނެވިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސުވަރުގެ ވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގެންފި. އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވާ ގޮތުގަ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސުވަރުގެ ވަޑައިގަތުމުގެ އާލާސްކަންފުޅު ފެށުނީ، އެކަލޭގެފާނު އުއްމުލް މުއުމިނީން މައިމޫނާގެ ކޮޓަރިކޮޅުގަ ހުންނެވި ދުވަހެއްގަ. އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގަ ލިޔުއްވާފައިވޭ، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެން އާލާސްކަންފުޅުގަ އޮންނަވާފަ، އެއްފަހަރަކު ބޭރަށް ނުކުމެވަޑައިގެން މިސްކިތްކޮޅަށް ވަޑައިގެން މިންބަރަށް އަރާ ވަޑައިގެންނެވިއޭ. އޭރު އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގަ ފޮތިކޮޅެއް އައްސަވާލައްވާފައިވޭ. އެކަލޭގެފާނު މިންބަރަށް އަރާ ވަޑައިގަތުމުން މީސްތަކުން އެކަލޭގެފާނުގެ ވާހަކަފުޅު އަޑުއެއްސެވުމަށްޓަކާ ފަރާތް ފަރާތުން އައިސް ޖަމާވެއްޖެ. އެކަލޭގެފާނު ވާހަކަފުޅު ދައްކަވަމުން ޙަދީޘް ކުރެއްވިއޭ. ހަމަކަށަވަރުން މާތް ﷲ އެކަލާނގެ އަޅަކަށް ދުނިޔޭގެ ޒީނަތްތެރިކަމާ، އެކަލާނގެ ޙަޟްރަތަށް ގެންދަވާ، އެކަލާނގެ ޙަޟްރަތުގައިވާ ނިޢުމަތްތައް ދެއްވުމާ ދެމެދުގަ އިޚްތިޔާރު ދެއްވިއޭ. ދެން އެ އަޅާ އެކަލާނގެ ޙަޟްރަތުގައިވާ ހެޔޮކަންތައްތައް ޚިޔާރުކޮށްފިއޭ. މިހެން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވުމުން އަބޫބަކުރުގެފާނު ދެންނެވިއޭ، ކަލޭގެފާނަށް އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ މުދަލާ އަމިއްލަ ހަށިތައް ޤުރުބާނޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، އިޚްތިޔާރު ދެއްވުނު އަޅަކީ މާތް ރަސޫލާއޭ. އަހަރެމެންގެ ތެރޭގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކަންތައްތައް އެންމެ ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ ބޭކަލަކަށް ހުންނެވީ އަބޫބަކުރުގެފާނޭ. އެހެން އަނބިއަނބިކަނބަލުންގެ ހުއްދައާއެކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެންމެ ފަހު ދުވަސްތައް ހޭދަކުރެއްވީ ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގަ. ނަމަވެސް އުއްމު ސަލަމަތުގެފާނު ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅަށް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙާލުކޮޅު ބެއްލެވުމަށްޓަކާ ވަޑައިގަންނަވާ. އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވެފައިވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވި އާލާސްކަންފުޅުގަ އޮންނަވާ ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބައިމީހުން ނަމާދުތަކަށާ ތިޔަބައިމީހުންގެ ދަށުގައިވާ އަޅުންގެ މައްޗަށް ރައްކާތެރިވާށޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވުމުން އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށާ މުސްލިމުންނަށް ވަރަށް ފުން ހިތާމަތަކެއް ކުރި. އެކަލޭގެފާނު އަވަހާރަވިކަން ޤަބޫލުފުޅު ކުރައްވަން އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށް ދަތިފުޅުވި. އިމާމް މާލިކް މުވައްޠައުގަ ރިވާކުރައްވާފައިވޭ، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސްދާނު ލުމަށްޓަކާ އުދަލިން ވަޅުކޮންނަ އަޑު އިވުމަށް ދާންދެން ތިމަން ކަމަނާޔަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވި ކަމަކަށް ޤަބޫލެއް ނުކުރެވުނޭ. އެ ހިތާމަވެރި ޙާދިސާގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވެފައިވާ ކަމަށް އިބްނު ކަސީރު ލިޔުއްވާފައިވޭ. ތިމަންމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރާނަ ނެތް ހަށިކޮޅުގެ ވަށައިގެން އެއްވެ ތިބީމޭ. ރުއިމުގެ ސަބަބުން ލޯތައް ވަނީ ކަރުނައިން ފުރިފައޭ. ލޮލަކަށް ނިންޖެއްވެސް ނާދެއޭ. އަހަރެމެންގެ ހިތްތަކަށް ކިރިޔާވެސް ހިތްހަމަޖެހުމެއް ލިބެމުން ދިޔައީ އެކަލޭގެފާނުގެ ހަށިކޮޅު އަހަރެމެންނަށް ފެންނާން އޮތުމުންނޭ. މިހެން ތިއްބާ ފަޖުރުގެ އަލިކަން ފާޅުވެ، މީސްތަކުން ހޭލަމޭލަ ވާން ފަށާފިއޭ. އަހަރެމެން ރޯއަޑު އިވިފާ މިސްކިތުގަ ތިބި މީހުން ވެސް ރޯން ފަށާފިއޭ. ބިލާލުގެފާނު ވަޑައިގެން ފަތިސް ނަމާދުގެ ބަންގި ދެއްވައިފިއޭ. ބިލާލުގެފާނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު ވިދާޅުވެވޭ އިރަށް ގިސްލައްވަ ލައްވާފާ ކީރިތި ކުރައްވަން ފެއްޓެވިއްޖެއޭ. އެކަލޭގެފާނުގެ ކީރިތި ކުރެއްވުމުގެ އަޑު އިވުމާއެކު ތިމަންމެންގެ ހިތާމަޔާ މޮޅިވެރިކަން ވީ އިތުރޭ. މިއީ އަހަރެމެންނަށް ކުރިމަތިވި ކޮންފަދަ ހިތާމައެއް މުޞީބާތެއް ހެއްޔޭ؟ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހު، އެއަށްފަހުން އަހަރެމެންނަށް ދިމާވި ކޮންމެ މުޞީބާތެއް ވީ ދާދި ކުޑަކަމަކަށޭ. އިމާމް ބައިހަޤީ ރިވާކޮށްފާ ވާކަމަށް އަލް ޙާފިޡް އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގަ ލިޔުއްވާފާވޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފާވޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވީ ދުވަހު އަހަރެން އެކަލޭގެފާނުގެ މޭފުޅު މަތީގާ އަތުން ފިރުމާލީމޭ. ހަފްތާތަކެއް ވެގެން ދިޔައިރުވެސް އެކަލޭގެފާނުގެ ހުވަނދުގެ ވަސް އަހަރެންގެ އަތުން ދުވަދުވާ ހުއްޓޭ. އަހަރެން އެ އަތުން ކައިބޮއެ ވުޟޫކޮށް ހެދިއިރުވެސް އެ އަތުން މާތް ސާހިބާގެ ހުވަނދުގެ މީރުވަސް ކެނޑިގެނެއް ނުދެއޭ. މި ހާދިސާ ހިނގާފާ ވަނީ ހިޖުރައިން 11 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 22 ހޯމަ ދުވަހު. އޭރު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުމުރުފުޅަކީ 63 އަހަރާ 4 ދުވަސް. އިމާމް ބުޚާރީ ބަޔާން ކުރައްވާފައިވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމުގެ ކުރިން، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ ވަނީ އެކަލޭގެފާނުގެ އިސްތަށިކޮޅުތަކެއް ރިހިން ހެދިފައިވާ ދަޅަކަށް ލައްވާ ރައްކާ ކުރައްވާފައޭ. މީހަކު ބައްޔެއް ވެގެން އަތުވެއްޖެ ނަމަ، ފެންއަޅާފައިވާ ތައްޓަކަށް އެ އިސްތަށިފުޅުތައް ގަންބަވާލައްވާފަ އެމީހަކަށް ދެއްވައޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމަށްފަހު، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ ދިރިއުޅުއްވީ ވަރަށް ދީންވެރި ތަޤްވާވެރި ދިރިއުޅުއްވުމެއް. އެކަމަނާގެ ގިނަ ވަގުތު ހޭދަ ކުރައްވަމުން ގެންދެވީ އަޅުކަން ކުރެއްވުމަށާ، އިސްލާމްދީނުގެ ޙުކުމްތައް މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމަށްފަހު، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ ޙައްޖަށާ ޢުމްރާއަށް މެނުވީ ގެއިން ބޭރަށް ނުކުމެވަޑައިގެން ނޫޅުއްވާ. މުސްލިމުންގެ ތިންވަނަ ޚަލީފާ އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔައްލާހު ޢަންހު އަނިޔާވެރި ގޮތުގަ ޝަހީދު ކޮށްލެވުމުން، އެކަލޭގެފާނުގެ ލޭފޮދުގެ ބަދަލު ހިއްޕެވުމަށްޓަކާ، ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔައްލާހު ޢަންހުއާ، އައްޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔައްލާހު ޢަންހުއާ، އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އިސްކޮށް ތިއްބަވާ އިޞްލާޙުގެ މަސައްކަތްޕުޅު ކުރައްވަން ފެއްޓެވި. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ބަޞަރާއަށް ވަޑައިގަންނަވަން ފެއްޓެވުމުން، އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ އެކަމާ އިޢުތިރާޒު ކުރެއްވި. އެކަމަނާ ޢާއިޝަތުގެފާނަށް ސިޓީފުޅެއް ލިޔުއްވި. އެ ސިޓީފުޅުގަ ވަނީ ބަޞަރާއަށް ވަޑައި ނުގެން އެނބުރި މަދީނާއަށް ވަޑައިގެންނެވުމަށް އެދިވަޑައިގެންފަ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާވެސް އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާއަށް އިޙްތިރާމް ކުރައްވާ، އެކަމަނާގެ ސިޓީފުޅަށް ޖަވާބު ދެއްވާ ޢުޛުރު ހުށައެޅުއްވި. ޢާއިޝަތުގެފާނު ބަޞަރާއަށް ވަޑައިގެންނެވުމުގެ އެންމެ މުހިއްމު ބޭނުންފުޅަކީ، އިސްލާމީ އުއްމަތުގަ އުފެދިފައިވާ ބައިބައިވުން ޙައްލުކޮށް، މީސްތަކުންގެ މެދުގަ ޞުލްޙަ ޤާއިމްކުރުން ކަމުގަ ވިދާޅުވެ ސިޓީފުޅު ފޮނުއްވި. ކޮންމެއަކަސް ޞުލްޙައެއް ކުރެވުނު މަސައްކަތްތައް ބޭކާރުވެ، މަޝްހޫރު ޖަމަލު ހަނގުރާމަ ހިނގި. އެއްކޮޅުގަ ޢަލީގެފާނާ އެކަލޭގެފާނުގެ ލަޝްކަރު، އަނެއްކޮޅުގަ ޢާއިޝަތުގެފާނާ، ޠަލްޙަތުގެފާނާ، ޒުބައިރުގެފާނުގެ ލަޝްކަރު. ޢަލީގެފާނު ޖަމަލު ހަނގުރާމައަށް ވަޑައިގަންނަވަން އުޅުއްވަން ފެއްޓެވުމުން، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ އެކަމަނާގެ ދަރިކަލުން ޢުމަރު ބިން އަބީ ސަލަމާ ޢަލީގެފާނާއެކު ފޮނުއްވި. އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާ ކަލޭގެފާނާއެކު މި ފޮނުވަނީ ތިމަންގެ އެންމެ ލޯބިވާ ދަރިކަލުންނޭ. އަމީރު މުޢާވިޔަތުގެފާނާ ޢަލީގެފާނާ ދެމެދުގަ ހިނގި ތަޙްކީމްގެ ޙާދިސާއަށްފަހު، މުޢާވިޔަތުގެފާނު ބިޝްރު ބިން އަބީ އަރްޠާތު މަދީނާއަށް ޙަމަލާ ދިނުމަށްޓަކާ ލަޝްކަރަކާއެކު ފޮނުވި. އޭރު މުސްލިމުންގެ ޚަލީފާ ޢަލީގެފާނުގެ ފަރާތްޕުޅުން މަދީނާގެ ވެރިޔަކަށް ހުންނެވީ އަބޫ އައްޔޫބުލް އަންޞާރީ ރަޟިޔައްލާހު ޢަންހު. އެކަލޭގެފާނަށް ބިޝްރު ބިން އަބީ އަރްޠާތު މަދީނާއަށް އަންނަކަން އެނގިވަޑައިގެން، މަދީނާ ދޫކުރައްވާ ޢަލީގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. ބިޝްރު ބިން އަބީ އަރްޠާތު މަދީނާއަށް އައިސް މަސްޖިދުއް ނަބަވީގެ މިންބަރަށް އަރާފާ ގޮވާލި. އަހަރެން މުޢާވިޔާއަށް އަހުދެއް ކޮށްފާ ނުވާނަމަ، ކަލޭމެންގެ ބޮޑެތި ފިރިހެނުންގެ ތެރެއިން އެކެއްގެ ވެސް ފުރާނަ ހުއްޓާ ދުލެއް ނުކުރާނަމޭ. މިހެން ބުނެފާ މުޢާވިޔަތުގެފާނަށް މަދީނާގެ މީހުން ލައްވާ ބައިޢަތު ހިފުވައިފި. އެއަށްފަހު ބަނީ ސަލަމާ ޤަބީލާގެ މީހުންގެ ގާތަށް ޚަބަރު ފޮނުވި. ޖާބިރު ބިން ޢަބްދުﷲ އަހަރެންނާ ޙަވާލު ނުކުރާހާ ހިނދަކު ތިޔަބައިމީހުންގެ ބައިޢަތެއް ޤަބޫލެއް ނުކުރެވޭނެ. ޖާބިރުގެފާނަށް މިކަން އެނގިވަޑައިގެން، އެކަލޭގެފާނު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހަށް ސިއްރު ސިއްރުން ވަޑައިގެން، އެކަމަނާގެ ލަފާފުޅު ހޯދެވި. އެކަލޭގެފާނު ވިދާޅުވި، މިކަމުގަ ކަމަނާގެ ރައުޔަކީ ކޮބައިތޯއޭ؟ އެބައިމީހުން އަޅުގަނޑު ޤަތުލުކޮށްފާނެތީ ބިރުގަނޭ. ނަމަވެސް ބައިޢަތު ހިފައިފިނަމަ އުރެދުމަކަށް ވެދާނެ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވި، އަޅުގަނޑަށް ފެންނަނީ ކަލޭގެފާނު ބައިޢަތު ހިފުމަށޭ. އަޅުގަނޑު ވަނީ އަޅުގަނޑުގެ ދަރިފުޅު ޢުމަރު ބިން އަބީ ސަލަމާއަށާ ދަނބި ދަރިފުޅު ޢަބްދުﷲ ބިން ޒަމްޢަތަށް ވެސް މުޢާވިޔާއަށް ބައިޢަތު ހިފުމަށް އަންގާފައޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާގެ މަޝްވަރާ ޤަބޫލު ކުރައްވާ، ޖާބިރުގެފާނު މުޢާވިޔަތުގެފާނަށް ބައިޢަތު ހިއްޕެވި. ޙަސަނުލް ބަޞަރީ. ޙަސަނުލް ބަޞަރީއަކީ ތާބިޢީންގެ ތެރެއިން އެންމެ ޢިލްމުވެރިކަމަށް އަރާ ހުންނެވި އެއްބޭކަލެއް. އެކަލޭގެފާނުގެ މައިކަނބަލުން ހައިރާއަކީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާ މިނިވަން ކުރެއްވި އަޅެއް. އެކަލޭގެފާނުގެ ބަފާކަލުންނަކީ ޒައިދު ބިން ސާބިތު ރަޟިޔައްލާހު ޢަންހު މިނިވަން ކުރެއްވި އަޅެއް. ނަމަވެސް ޙަސަނުލް ބަޞަރީ ވެވަޑައިގެންނެވީ އިސްލާމް ދީނުގެ ޢާއްމުންނާ ޚާއްޞުންގެ ތެރޭގަ ނަންހުރި ދަރަޖަ މަތިވެރި ޢިލްމުވެރިޔަކަށް. މިހުރީ ހައްތާވެސް އިސްލާމް ދީނުގެ ރީތިކަން. ޙަސަނުލް ބަޞަރީ އުފަންވެ ވަޑާގަތީ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގެ ދުވަސްވަރު. އެކަލޭގެފާނު ތުއްޕުޅުއިރު އެކަލޭގެފާނު ވަނީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އޯގާވެރިކަމާ އިނާޔަތްތެރިކަން ވަރަށް ފުރިހަމައަށް ލިބިވަޑާގެންފަ. ޚައިރާ އުއްމު ސަލަމަތުގެފާނުގެ ޚިދްމަތުގާ އުޅުއްވާއިރު، ޙަސަނުލް ބަޞަރީ އުރުވަޑުވާގެން ގެންގުޅުއްވަނީ އުއްމު ސަލަމަތުގެފާނު. ބައެއްފަހަރު ޙަސަނުލް ބަޞަރީ ކީރިތި ކުރައްވަން ފެއްޓެވުމުން، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އެކަލޭގެފާނަށް ކިރުފޮދުވެސް އަރުވާ. ސީރަތުގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގާ، އެކަލޭގެފާނަށް ޙިކްމަތްތެރިކަމާ ޢިލްމުވެރިކަން ލިބިވަޑާގެންނެވުމުގެ އެއްސަބަބަކީ، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އެކަލޭގެފާނަށް ކިރުފޮދު އެރުވުން. ޚުލްޤުފުޅު. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަކީ ވަރަށް ޚުލްޤުފުޅު ހެޔޮ ދީންވެރި ތަޤްވާވެރި ބޭކަނބަލެއް. އެކަމަނާއަށް ފަހަރެއްގާވެސް ގޯސްކަމެއް ކުރެވިއްޖެނަމަ، އެކަމަށް ތައުބާވެ ވަޑާގެންނެވުމަކީ އެކަމަނާގެ އާދަފުޅެއް. އިބްނު ސަޢުދު ރިވާ ކުރައްވާފަވޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި ދަތުރުފުޅެއްގާ އެކަލޭގެފާނާއެކު އެކަލޭގެފާނުގެ ދެ އަނބިކަނބަލުން ކަމުގާވާ އުއްމު ސަލަމަތުގެފާނާ ޞަފިއްޔަތުގެފާނު ބައިވެރިވެވަޑާގެންނެވިއޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އޮޅިވަޑާގެން އުއްމު ސަލަމަތުގެފާނުގެ ދުވަހުގާ ޞަފިއްޔަތުގެފާނުގެ ހައުދަޖުގެ ކައިރިއަށް ވަޑާގެންނެވިއޭ. އެކަލޭގެފާނު އިރުކޮޅަކު ޞަފިއްޔަތުގެފާނާ ވާހަކަފުޅު ދައްކަވަން މަޑުކޮށްލެއްވިއޭ. އެތަން އުއްމު ސަލަމަތުގެފާނަށް ފެނިވަޑާގެން، އެކަމަނާގެ ހިތްޕުޅުގާ ޣީރަތްތެރިކަން އުފެދުނޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާގެ އަރިހަށް ވަޑާގެންނެވުމުން އެކަމަނާ ވިދާޅުވިއޭ. އަޅުގަނޑުގެ ދުވަހުގާ އެ ޔަހޫދީ މީހާގެ އަންހެން ދަރިޔާ ވާހަކަ ދައްކަވަން ހުންނެވީ ކީއްކުރަންތޯއޭ؟ އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވެފާވޭ. އެދުވަހު އެފަދަ ގޮތަކަށް ޞަފިއްޔާގެ ވާހަކަ ބުނެވުނީތީ އަހަރެން ވަރަށް ދެރަވިއޭ. އެކަމާ ދެރަވެގެން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގާ އަހަރެންގެ ފާފަ ފުއްސެވުން އެދިވަޑާގެން މާތް ﷲ ގެ ޙަޟްރަތުގާ ދުޢާ ދެންނެވުމަށް އަހަރެން އެދުނީމޭ. އެދުވަހު އެހެން ބުނެވުނީ އަހަރެންގެ ޣީރަތްތެރިކަމުގެ ބޮޑުކަމުންނޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށާ ނަހީފުޅުތަކަށް ބޯލެނބެވުމަކީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ކުޑަވެސް ފަސްޖެހިވަޑާގެންނެވި ކަމެއް ނޫން. އެއްފަހަރަކު އެކަމަނާގެ ކަރުފުޅުގާ ރަން ހާރުކޮޅެއް ތުރުކުރެއްވި. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް ނުރުހުންވެވަޑާގެންނެވި ބޭކަލެއް. އެހެންކަމުން އެކަމާ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުހިވަޑާ ނުގެންނެވުމުން އެކަމަނާ އެ ހާރުކޮޅު ބޭނުންކުރެއްވުން ހުއްޓަވާލެއްވި. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށްފަހު ވަޑާގެންނެވި ބައެއް ވެރިން ނަމާދު އޭގެ ވަގުތު ފަސްކުރަމުން ގެންދިޔަ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާޔަށް އެކަން އެނގިވަޑާގެންނެވުމުން އެކަން އެކަމަނާ މަނާކުރެއްވި. އެކަމަނާ ވިދާޅުވި، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަސްކުރައްވަނީ މެންދުރު ނަމާދުގެ ވަގުތޭ. ނަމަވެސް ތިޔަބައިމީހުން ތިޔަ އަވަސްކުރަނީ ޢަޞުރު ނަމާދުގެ ވަގުތޭ. އެއްދުވަހަކު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަޚާގެ ދަރިކަލުން އެކަމަނާގެ ކޮޓަރިކޮޅުގާ ސުންނަތް ނަމާދެއް ކުރެއްވި. އޭނާ ކޮންމެ ފަހަރަކު ސަޖިދައިން ތެދުވެ، މޫނުގާ ހޭކިފާ ހުންނަ ހިރަފުސްތައް ފޮޅާލައްވާ. މިތަން ދެކެވަޑާގެން އެކަމަނާ އެކަން މަނާކުރެއްވި. އެއީ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ޚިލާފު ކަމެއް ކަމުގާ ވިދާޅުވެ. އެކަމަނާ ވިދާޅުވި، އެއްފަހަރަކު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޅަކު އެގޮތަށް ކަންތައް ކުރާތަން ފެނިވަޑާގެން ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ. ﷲ އަށްޓަކާ ތިބާގެ މޫނު ހިރަފުސް ކުރާށޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަކީ ވަރަށް ދީލަތި ބޭކަނބަލެއް. އެހެން މީހުންނަށްވެސް ދީލަތިވުމަށް އެކަމަނާ ބާރު އަޅުއްވާ. އެއްފަހަރަކު ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ރަޟިޔަﷲ ޢަންހު އެކަމަނާގެ އަރިހަށް ވަޑާގެން ދެންނެވި، އޭ މަންމާފުޅާއޭ! އަޅުގަނޑު ހަލާކުވެގެން ދާވަރަށް އަޅުގަނޑުގެ އަތުގާ މުދާ ގިނަވެއްޖެ. އެކަމަނާ ވިދާޅުވި، އޭ ދަރިފުޅާއޭ! މުދާ ހޭދަކުރާށޭ. އެހެނީ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނު އަވަހާރަވުމަށްފަހު، ތިމަން ކަލޭގެފާނުގެ ގިނަ ޞަޙާބީންނަށް ތިމަން ކަލޭގެފާނެއް ނުފެންނާނެ. އެއްފަހަރަކު ވަރަށް ފަގީރު ބަޔަކު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ގެކޮޅަށް އައިސް އެއްޗެއް ދެއްވާތޯ ސަލާން ޖަހަން ފެށި. އޭގެ ތެރޭގާ އަންހެނުން ވެސް ތިބި. އޭރު އެ ގެކޮޅުގާ ޙަސަނުލް ބަޞަރީގެ މައިކަނބަލުން ވެސް އިންނެވި. އެކަމަނާ އެބައިމީހުންނާ ދިމާއަށް ބާރަށް އެއްޗެއް ވިދާޅުވުމުން އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވި، އަޅުގަނޑުމެންނަށް އަމުރުކުރެވިގެންވާ ގޮތަކީ ތިޔައީއެއް ނޫނޭ. އެއަށްފަހު އެކަމަނާގެ ޚާދިމާއަށް އަމުރުކުރައްވާގެން ކޮންމެވެސް އެއްޗެއް އެބައިމީހުންނަށް ދެއްވުމަށް އެންގެވި. އެއްޗެއް ނެތްނަމަ ކަދުރު ފަޅިއެއްގެ މިންވަރު ނަމަވެސް ދެއްވުމަށް އެންގެވި. އެކަމަނާގެ ކުރީގެ ފިރިކަލުން އަބޫ ސަލަމަތު އަވަހާރަވުމުން އެކަމަނާއަށް ވަރަށް ފުން ހިތާމަފުޅެއް ލިބިވަޑައިގެންނެވި. އެހެންކަމުން ޢަރަބީންގެ އާދަކާދައިގެ މަތިން އަންހެނުން އެއްކުރައްވައިގެން ރުއިމުގެ ޙަފްލާއެއް ބާއްވަން އެކަމަނާ ނިންމެވި. ކަން ދިމާކުރި ގޮތުން އެ ވަގުތު އެތަނަށް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޑައިގެންނެވިއްޖެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. މާތް ﷲ މިގެއިން ދެފަހަރު ފައްސާލެވިފައިވާ ޝައިޠޯނާ އަލުން މިގެއަށް ވައްދަން އުޅުއްވަނީތޯއޭ؟ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، މާތް ރަސޫލާ އެހެން ޙަދީޘް ކުރެއްވުމުން އަހަރެން ރުއިން ހުއްޓާލައިފީމޭ. ދެން އޭގެ ފަހަކުން ނުވެސް ރޮމޭ. އުއްމު ސަލަމާގެ ބޭފުޅުން. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާޔަށް އެކަމަނާގެ ކުރީގެ ފިރިކަލުންގެ ފަރާތްޕުޅުން ބޭފުޅުން ލިބިވަޑައިގެންނެވި. އެއީ ސަލަމަތު ބިން އަބީ ސަލަމަތާ، ޢުމަރު ބިން އަބީ ސަލަމަތާ، ދުއްރާ ބިންތި އަބީ ސަލަމަތާ، ޒައިނަބް ބިންތި އަބީ ސަލަމަތާ، އުއްމު ކުލްސޫމް ބިންތި އަބީ ސަލަމާ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އުއްމު ސަލަމަތުގެފާނަކަށް ބޭފުޅުން ލިބިވަޑައެއް ނުގަންނަވާ. ސަލަމަތު ބިން އަބީ ސަލަމަތު. ސަލަމަތު ބިން އަބީ ސަލަމަތު އުފަންވެވަޑައިގަތީ ޙަބަޝާގަ. މިއީ އަބޫ ސަލަމާޔާ އުއްމު ސަލަމަތުގެފާނުގެ އެންމެ ދޮށީ ދަރިކަލުން. ޢުމްރަތުލް ޤަޟާއަށްފަހު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަލަމަތު ބިން އަބީ ސަލަމަތުގެ ކައިވެނިފުޅު ކޮށްދެއްވީ މާތް ރަސޫލާގެ ބޮޑުބޭބޭފުޅު ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލުން އުމާމާޔާ. މި ކައިވެނިފުޅު ކުރެވުނުއިރު އެ ދެބޭފުޅުންނަކީ ތުއްޕުޅު ދެބޭފުޅުން. ނަމަވެސް ދެބޭފުޅުން ބާލިޣުވެ އެކުގައި އުޅުއްވުމުގެ ކުރިން އުމާމާ އަވަހާރަވެއްޖެ. ސަލަމަތު ބިން އަބީ ސަލަމަތު އަވަހާރަވީ ޢަބްދުލް މަލިކް ބިން މަރުވާންގެ ޚިލާފަތުގެ ދުވަސްވަރު މަދީނާގަ. އޭރު މަދީނާގެ ގަވަރުނަރަކަށް ހުންނެވީ އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަލުން އަބާން. ސަލަމަތު ބިން އަބީ ސަލަމަތުގެ އެއްވެސް ރިވާޔަތެއް ނެތް، ދަރިކޮޅެއްވެސް ނެތް. ޢުމަރު ބިން އަބީ ސަލަމާ. ޢުމަރު ބިން އަބީ ސަލަމާ އުފަންވީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ތެރޭގަ. އެކަލޭގެފާނު ބޮޑުފުޅުވެ ވަޑައިގެންނެވީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އޯގާވެރިކަމުގެ ހިޔާވަހިކަމުގެ ދަށުގަ. އެކަލޭގެފާނު މެދުވެރިއެއް ނެތި ސީދާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޙަދީޘް ރިވާކުރެއްވި. ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެން ވާ ގޮތުގައި ޢުމަރު ބިން އަބީ ސަލަމާޔާ ޢަބްދުﷲ ބިން ޒުބައިރާ ދެބޭކަލުން ޚަންދަޤު ހަނގުރާމާގައި ބައިވެރިވަޑައިގެންނެވި. އޭރު އެ ދެބޭފުޅުން ތުއްޕުޅުކަމުން ތިއްބެވީ އަންހެން ބޭފުޅުންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން ތިއްބެވި ތަނުގަ. ޞަޙީޙު ބުޚާރީގައި ރިވާވެގެންވޭ، އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ފަރީއްކޮޅެއް ގެނެވުނޭ. އޭރު އެކަލޭގެފާނުގެ އަރިހުގައި ދޮންދަރިކަލުން ޢުމަރު ބިން އަބީ ސަލަމާ ވެސް އިންނެވިއޭ. ޢުމަރު ތަށީގެ އެކި ފަރާތްފަރާތުން ފަރީއްކުޅުއްވާން ފެށުމުން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. އޭ ދަރިފުޅާއޭ! ބިސްމި ކިޔުމަށްފަހު ދަރިފުޅާ އެންމެ ކައިރީގައިވާ ފަރާތުން ކާށޭ. ޢަލީގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރު ޢުމަރު ބިން އަބީ ސަލަމާޔަށް ބަޙުރައިންގެ ގަވަރުނަރުކަން ދެއްވި. ޢުމަރު ބިން އަބީ ސަލަމާ އަވަހާރަވީ ހިޖުރައިން 83 ވަނަ އަހަރުގެ ތެރޭގަ. ޒައިނަބް ބިންތި އަބީ ސަލަމާ. ޒައިނަބް ބިންތި އަބީ ސަލަމާގެ އަސްލު ނަންފުޅަކީ ބައްރާ. އެކަމަނާއަށް ޒައިނަބޭ ވިދާޅުވެ ނަންފުޅު ދެއްވީ ޚުދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމު ސަލަމަތުގެފާނުގެ ގެކޮޅުގައި ހުންނަވާ ދުވަސްދުވަހު އެކަލޭގެފާނު ވުޟޫ ކުރައްވާ ތަނަށް ތުއްޕުޅު ޒައިނަބްގެފާނު ވަޑައިގަންނަވާ. ބައެއްފަހަރު މާތް ރަސޫލާ ސަމާސާފުޅު ކުރެއްވުމުގެ ގޮތުން އެކަމަނާގެ މޫނުފުޅަށް ފެންފޮދު ވިއްސަވާލައްވާ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އެކަމަނާ ނުހަނު މުސްކުޅިފުޅު ވީއިރުވެސް މޫނުފުޅު މަތިން ޒުވާންކަމުގެ އަސަރުތައް ފާޅުވެއެވެ ހުރޭ. އެއްގޮތަކަށްވެސް މުސްކުޅިފުޅުކަމުގެ އަސަރެއް މޫނުފުޅު މައްޗަކު ނުހުރޭ. އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކާފަ ދެ ދަރިކަލުން ކަމުގައިވާ ޙަސަނުގެފާނާ ޙުސައިނުގެފާނު އެކަލޭގެފާނު ގާތަށް ގެންނެވި. އަދި ދަރިކަނބަލުން ފާޠިމަތުގެފާނުވެސް އެކަލޭގެފާނުގެ އަރިހަށް ގެންނެވުމަށްފަހު ޙަދީޘް ކުރެއްވި. އޭ އަހަރެންގެ އަހުލު ބައިތުންނޭ! ތިޔަބައިމީހުންނަށް ރަޙްމަތާ ބަރަކާތް ލައްވާށިއޭ! މިތަން ދެކެވަޑައިގެން އުއްމު ސަލަމަތުގެފާނު ކީރިތި ކުރައްވަން ފެއްޓެވި. އެހިނދު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ކަމަނާ ކީރިތި ކުރައްވަނީ ކީއްވެގެންތޯއޭ؟ އެކަމަނާ ވިދާޅުވި، ކަލޭގެފާނު ޙަސަނުގެފާނާ ޙުސައިނުގެފާނާ ފާޠިމަތުގެފާނަށް ކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ ޝަރަފް ދެއްވައިފީމުއޭ. ނަމަވެސް އަޅުގަނޑާ އަޅުގަނޑުގެ އަންހެން ދަރިފުޅަށް އެ މާތްކަމެއް ނުދެއްވީމުއޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ކަމަނާޔާ ކަމަނާގެ އަންހެން ދަރިކަނބަލުން ވަނީ ތިމަން ކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ ތެރޭގައޭ. ޒައިނަބް ބިންތި އަބީ ސަލަމާއަކީ އެކަމަނާގެ ޒަމާނުގައި އުޅުއްވި ޢިލްމުވެރިންގެ ތެރޭގައި އަރާ އިންނެވި ބޭކަނބަލެއް. އެކަމަނާ ވަނީ ސީދާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޙަދީޘް ރިވާ ކުރައްވާފަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންނާ އެކަމަނާ ޚާއްޞަ ގާތްކަމެއް ބެހެއްޓެވި. އެކަމަނާ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ޒައިނަބް ބިންތު ޖަޙުޝާ، އުއްމު ޙަބީބާޔާ ޢާއިޝަތުގެފާނުގެ އަރިހުން ޙަދީޘް ރިވާކުރައްވާފަ. އަދި އެކަމަނާގެ މައިކަނބަލުން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ވެސް ޙަދީޘް ރިވާކުރެއްވި. ޒައިނަބް ބިންތު އަބީ ސަލަމާޔާ ކައިވެނިކުރެއްވީ ޢަބްދުﷲ ބިން ޒަމްޢަތު ބުނުލް އަސްވަދު. އޭނާގެ ފަރާތްޕުޅުން އެކަމަނާއަށް ހަ ފިރިހެން ބޭފުޅުންނާ ތިން އަންހެން ބޭފުޅުން ލިބިވަޑައިގެންނެވި ކަމަށް އިބްނު ސަޢުދު އޭނާގެ ޠަބަޤާތުގަ ބަޔާންކުރައްވާފަވޭ. އިބްނު ޢަބްދުލް ބައްރު ވިދާޅުވާ ގޮތުގަ، ޒައިނަބް ބިންތި އަބީ ސަލަމާޔަކީ އެކަމަނާގެ ޒަމާނުގެ އަންހެނުންތަކުންގެ ތެރެއިން ފިޤުހުވެރިކަމަށް އަރާ ހުންނެވި ބޭފުޅެއް. އަބޫ ރާފިޢު ވިދާޅުވެފައިވޭ، ތިމަން މަދީނާގެ އަންހެނުންގެ ތެރެއިން ފިޤުހުވެރި މީހެއްގެ ވާހަކަ ދައްކާނަމަ، އަބަދުވެސް ޒައިނަބް ބިންތި އަބީ ސަލަމާގެ ވާހަކަ ދައްކަމޭ. ޒައިނަބް ބިންތި އަބީ ސަލަމާޔަކީ ވަރަށް ހިތްވަރުފުޅު ގަދަ ކެތްތެރި ބޭކަނބަލެއް. ޔަޒީދު ބިން މުޢާވިޔާގެ ދައުރުގަ އޭނާގެ ލަޝްކަރުގެ މީހުންނާ މަދީނާގެ މީސްތަކުންނާ ދެމެދު ހިނގި ވަރުގަދަ ކުރިމަތިލުމުގަ އެކަމަނާގެ ދެ ދަރިކަލުން ޝަހީދުވި. އެ ދެ ދަރިކަލުންގެ ފުރާނަ ނެތް ހަށިގަނޑު އެކަމަނާގެ އަރިހަށް ގެނެވުނު ހިނދު ފަރުބަދައެއް ފަދައިން ކެތްތެރިވެވަޑައިގެން ސާބިތުކަމާއެކު ހުންނަވާފަ ވިދާޅުވި، "إنا لله وإنا إليه راجعون." މީގެ ތެރެއިން ފުރަތަމަ ކުއްޖާ އެބައިމީހުންނާ ހަނގުރާމަ ކުރުމުން ދުރުވެ ގަތޭ. އޭނާ ޝަހީދު ކުރެވުނީ އޭނާގެ ގޭގާ ހުއްޓައޭ. ދެވަނަ ކުއްޖާ އެބައިމީހުންނާ ހަނގުރާމަ ކުރިއޭ. އޭނާގެ ނިޔަތަކީ ކޮބައިކަމެއް އަހަރެންނަކަށް ނޭނގެއޭ. އެހެންވެ އޭނާގެ މައްޗަށް އަހަރެން ކުރާ ހިތާމަ ވަކިން ބޮޑޭ. މި ހިތާމަވެރި ހާދިސާގެ 10 އަހަރު ފަހުން ޒައިނަބް ބިންތި އަބީ ސަލަމާ އަވަހާރަވެއްޖެ. އެކަމަނާ އަވަހާރަވީ ހިޖްރާއިން 73 ވަނަ އަހަރު. އެކަމަނާގެ މައްޗަށް އިމާމްވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވީ މި އުއްމަތުގެ ފިޤުހުވެރިޔާގެ ނަންފުޅުން މަޝްހޫރުވެފައިވާ ޞަޙާބީ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ފަސްދާނުލައިފައިވަނީ މަދީނަތުލް މުނައްވަރާގެ ޖަންނަތުލް ބަޤީޢުއޭ ކިޔުނު ގަބުރުސްތާނުގަ. ދުއްރާ ބިންތި އަބީ ސަލަމާ. ދުއްރާ ބިންތި އަބީ ސަލަމާގެ ދެވަނަ ނަންފުޅެއްގެ ގޮތުގަ މުއައްރިޚުން ބަޔާންކުރައްވާ ނަންފުޅަކީ ރުޤިއްޔާ. އެކަމަނާޔާ ބެހޭގޮތުން މާ ގިނަ މަޢުލޫމާތެއް އިސްލާމީ ތާރީޚުގެ މަޞްދަރުތަކަކުން ފިލާކަށް ނުހުރޭ. ޞަޙީޙު މުސްލިމްގަ ދުއްރާ ބިންތި އަބީ ސަލަމާޔާ ބެހޭ ރިވާޔަތެއް އޮވޭ. އެއްފަހަރަކު އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދެންނެވި، އޭ މާތް ﷲ ގެ ރަސޫލާއޭ! ކަލޭގެފާނު އަޅުގަނޑުގެ އެއްބައްޕާފުޅު އުޚްތާ ކައިވެނި ބައްލަވައިގަންނަވަންވީ ނޫންތޯއޭ؟ މާތް ރަސޫލާ ޙަދީޘް ކުރެއްވި، ކަމަނާ އެގޮތާ ރުހިވަޑައިގަންނަވަމުތޯއޭ؟ އުއްމުލް މުއުމިނީން ވިދާޅުވި، އާދޭހޭ! ކަލޭގެފާނާ ކައިވެނި ކުރެއްވުމުގެ ބަރަކާތްތެރިކަން އަޅުގަނޑު އަޅުގަނޑުގެ އުޚްތާ ޙިއްޞާކުރަން ބޭނުމޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ނަމަވެސް ކަމަނާގެ އުޚްތާ ތިމަން ކަލޭގެފާނު ކައިވެނި ކުރުން ޙަރާމް ވާނެ. އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ ދެންނެވި، ކަލޭގެފާނު ދުއްރާ ބިންތި އަބީ ސަލަމާޔާ ކައިވެނި ބައްލަވަން އުޅުއްވާ ޚަބަރު އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފައޭ. މާތް ރަސޫލާ ޙަދީޘް ކުރެއްވި، އަބޫ ސަލަމާގެ ދަރިކަނބަލުންތޯއޭ؟ އުއްމުލް މުއުމިނީން ވިދާޅުވި، އާދޭހޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެކަމަނާޔަކީ ތިމަން ކަލޭގެފާނުގެ ދޮންދަރިކަނބަލެކޭ. ތިމަން ކަލޭގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ ހުރި ކުއްޖެކޭ. އަދި މީގެ އިތުރުން އެކަމަނާގެ ބައްޕާފުޅަކީ ތިމަން ކަލޭގެފާނުގެ ކިރުގެ ގޮތުން އަޚެކޭ. ތިމަން ކަލޭގެފާނު އެކަމަނާޔާ ކައިވެނި ބެއްލެވުން ޙަރާމް ވާނެ. އެހެންކަމުން ކަމަނާގެ ދަރިކަނބަލުންނާ އުޚްތުން ތިމަން ކަލޭގެފާނު ކައިވެނި ބެއްލެވުމަށް ހުށަނާޅުއްވާށޭ. މުއައްރިޚުން ބަޔާންކުރައްވާ ގޮތުގަ ދުއްރާ ބިންތި އަބީ ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވަނީ ދަރިކޮޅެއް ނެތި އަވަހާރަވެފަ. އުއްމު ކުލްސޫމް ބިންތި އަބީ ސަލަމާ. އުއްމު ކުލްސޫމް ބިންތި އަބީ ސަލަމާޔަކީ ވެސް ފާހަގަކޮށްލެވޭ ބޭކަނބަލެއް. އެކަމަނާ އެކަމަނާގެ މައިކަނބަލުން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާޔާ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޙަދީޘް ރިވާކުރެއްވި. ތާބިޢީންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބޭކަލުން އެކަމަނާގެ އަރިހުން ޙަދީޘް ރިވާކުރެއްވި. އެކަމަނާގެ އަރިހުން އިބްނު ޢަބްދުލް ބައްރު އިސްތީޢާބްގަ ރިވާކުރައްވާފަވޭ. އެކަމަނާ ވިދާޅުވެފައިވޭ، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުގަ ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ޙަބަޝާގެ ވެރި ނަޖާޝީއަށް ވެދުންތަކެއް ފޮނުވައިފީމޭ. ހުވަނދާ ހެދުންކޮޅެކޭ. ނަމަވެސް ތިމަން ކަލޭގެފާނަށް ހީފުޅުވަނީ އޭނާ އަވަހާރަވެއްޖެހެންނޭ. ތިމަން ކަލޭގެފާނަށް އެތަކެތި އަނބުރާ ރައްދު ކުރެވިއްޖެނަމަ، ތިމަން ކަލޭގެފާނު ކަމަނާއަށް އެތަކެތި ދެއްވާނަމޭ. ކަންތައް ވީވެސް މާތް ރަސޫލާ ޙަދީޘް ކުރެއްވި ފަދައިން. އެ ހަދިޔާތައް ޙަބަޝާއަށް ގެންދެވުނު އިރު ނަޖާޝީ އަވަހާރަވެއްޖެ. އެހެންކަމުން އެ ތަކެތި މާތް ރަސޫލާގެ އަރިހަށް އަނބުރާ ފޮނުވާލެވުނު. އެ ތަކެތި ލިބިވަޑައިގެންނެވުމުން މާތް ރަސޫލާ ހުވަނދުތައް އަނބިއަނބިކަނބަލުންގެ މެދުގައި ބެއްސެވި. އެއަށްފަހު ބާކީ ހުރި ހުވަނދާ ހެދުންކޮޅު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަށް ދެއްވި. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ މި ދެންނެވުނު ހުރިހާ ދަރިކައު ކަނބަލުންނަށް ވެސް ވަނީ ޞަޙާބީންގެ މަތިވެރި ދަރަޖަ ލިބިވަޑައިގެންފަ. ޢިލްމުވެރިކަން. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން އެންމެ ޢިލްމުވެރި ބޭކަނބަލަކީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ. އެކަމަނާއަށްފަހު ޢިލްމުވެރިކަމުގެ މައިދާނުގައި އަންހެނުންގެ ތެރެއިން އެންމެ އަރާ އިންނެވި ބޭކަނބަލަކީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ. އެކަމަނާއަކީ ޙަދީޘް ޢިލްމާ ފިޤުހު ޢިލްމުގައި އަރާ އިންނެވި ބޭކަނބަލެއް. އަމީރު މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގައި މަދީނާގެ ގަވަރުނަރުކަމުގައި ހުންނެވީ މަރުވާން ބުނުލް ޙަކަމް. ދީނުގެ މައްސަލަތަކުގައި ދެބަސްވުން އުފެދޭ ހިނދު އޭނާ މީސްތަކުންނާ މުޚާޠަބުކޮށް ވިދާޅުވޭ، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން ދުނިޔޭގައި ތިއްބަވަނިކޮށް، އެހެން މީހުންގެ ގާތުން ސުވާލު ކުރުމުގެ ބޭނުމަކީ ކޮބައި ހެއްޔޭ؟ އިބްނު ޢައްބާސްގެފާނާ އަބޫ ހުރައިރަތުގެފާނަކީ ޢިލްމުވެރިކަމުގެ މައިދާނުގައި އަރާ ތިއްބެވި ދެ ޢާލިމުން. އެ ދެބޭކަލުންނަށްވެސް ބައެއްފަހަރު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން މައްސަލަތައް އޮޅުންފިލުވަން ޖެހިވަޑައިގަންނަވާ. ވަރަށް ގިނަ އަދަދެއްގެ ތާބިޢީން އެކަމަނާގެ ޢިލްމުގެ އާރުން ފައިދާ ހޯއްދެވި. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަކީ ޤުރުއާން ހިތްޕުޅު ދަސްކުރައްވާފައިވާ ބޭކަނބަލެއް. އެކަމަނާ ވަރަށް ރީތިފުޅުކޮށް، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޤުރުއާން ކިޔަވާ ވިދާޅުވާ ގޮތަށް ޤުރުއާން ކިޔަވާ ވިދާޅުވޭ. އެއްފަހަރަކު މީހަކު އެކަމަނާގެ އަރިހުން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޤުރުއާން ކިޔަވާ ވިދާޅުވާ ގޮތާ ބެހޭ ގޮތުން ސުވާލު ދެންނެވުމުން އެކަމަނާ އެކަމުގެ ތަފްޞީލް އޭނާއަށް ދެއްވި. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް އަޑުއެއްސެވުމަކީ އެކަމަނާ ވަރަށް ޝައުޤުވެރިވެ ވަޑައިގެންނެވި ކަމެއް. އެއްފަހަރަކު އެކަމަނާ އިސްތަށިގަނޑުގައި ފުނާ އަޅުއްވަން ހުންނަވަނިކޮށް، މާތް ރަސޫލާ ޚުޠުބާއެއް ދެއްވަން ފެއްޓެވި އަޑުފުޅު އިވިވަޑައިގެން، އަވަސް އަވަހަށް އިސްތަށިގަނޑުގައި ހުޅިޖައްސަވައިގެން އެ ޚުޠުބާ އަޑުއެއްސެވުމަށްޓަކައި ވަޑައިގެންނެވި. އަންހެނުންގެ ތެރެއިން ދެވަނައަށް އެންމެ ގިނަ ޙަދީޘް ރިވާކުރެއްވި ކަނބަލަކީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ. އެކަމަނާގެ އަރިހުން 378 ޙަދީޘް ރިވާވެގެން އައިސްފަވޭ. އޭގެ ތެރެއިން ބުޚާރީއާ މުސްލިމް އިއްތިފާޤުވެވަޑައިގެންފަވަނީ 13 ޙަދީޘަކާ މެދު. މީގެ އިތުރަށް ބުޚާރީގަ ތިން ޙަދީޘް އަދި މުސްލިމްގަ 13 ޙަދީޘް ވޭ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔަށް ވެސް ބައެއް ފަހަރު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ބައެއް ދީނީ މައްސަލަތައް އޮޅުންފިލުއްވަން ޖެހިވަޑައިގަންނަވާ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ބަޔާންވެގެންވާ ޙަދީޘްތައް ޙަދީޘް ފޮތްތަކުގެ ޠަހާރަތާ، ނަމާދާ، ޒަކާތާ، ޙައްޖާ، ޢުމްރާޔާ، ޖަނާޒާޔާ ބެހޭ ބާބުތަކުގައި ވަރަށް ގިނައިން ރިވާވެގެންވޭ. އެކަމަނާއަކީ ދީނުގެ މައްސަލަތައް އިޖުތިހާދު ކުރެއްވި މުޖުތަހިދުންގެ ތެރޭގައި ހިމެނިވަޑައިގަންނަވާ ބޭކަނބަލެއް. އިބްނުލް ޤައްޔިމް ވިދާޅުވާ ގޮތުގައި، އެކަމަނާގެ ފަތުވާތައް އެއްކޮށްލައިފިނަމަ ފޮތެއް ތައްޔާރު ކުރެވިދާނެ. އެކަމަނާގެ ފަތުވާތަކަކީ އާއްމު އުސޫލުން ބަލާއިރު ގަބޫލުކުރެވޭ ޖުމްހޫރު ޢިލްމުވެރިން އެއްބަސްވެލައްވާ ފަތުވާތަކެއް. މިއީވެސް އެކަމަނާގެ ޢިލްމުވެރިކަމާ ބުއްދިފުޅު ފުރިހަމަކަމުގެ މުގުރާ ނުލެވޭނެ ފަދަ ވަރުގަދަ ދަލީލެއް. އަބޫ ހުރައިރަތުގެފާނަށް ހީފުޅު ކުރެވިފައި އޮތީ ޖުނުބުވެރިކަމުން ހިނާ ނުގަނެ ހުއްޓާ ފަތިސް ވެއްޖެ ނަމަ އެމީހާގެ ރޯދަ ބާޠިލްވާނެ ކަމަށް. މީހަކު މިކަމާ ބެހޭ ގޮތުން އުއްމު ސަލަމަތުގެފާނާ ޢާއިޝަތުގެފާނުގެ އަރިހުގައި ސުވާލު ދެންނެވުމުން އެ ދެބޭކަނބަލުން ވިދާޅުވީ، ޖުނުބުގެ ޙާލަތުގައި ހުންނަވާ ފަތިހު ހޭފުޅު ލައްވައިގެން ނާނޭފުޅު ފިއްލަވާ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޯދަފުޅު ފުރިހަމަ ކުރައްވާ ކަމުގަ. މިކަން އެނގިވަޑައިގެން އަބޫ ހުރައިރަތުގެފާނު އެކަލޭގެފާނުގެ ކުރީގެ ފަތުވާ ދޫކޮށްލެއްވި. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސިއްރުތައް އެންމެ ބޮޑަށް އެނގިވަޑައިގަންނަވާ ޞަޙާބީއަކީ ޙުޒައިފަތުލް ޔަމާން ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނެކޭ އެއްފަދައިން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާޔަށްވެސް މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސިއްރުތައް އެނގިވަޑައިގަންނަވާ. އެއްފަހަރަކު ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ރަޟިޔަﷲ ޢަންހު ވަޑައިގެންނެވުމުން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނު އަވަހާރަވުމަށްފަހު ތިމަން ކަލޭގެފާނުގެ ގިނަ ޞަޙާބީންނަށް ތިމަން ކަލޭގެފާނެއް ނުފެންނާނެ. އަދި ތިމަން ކަލޭގެފާނަކަށްވެސް އެބޭކަލުންނެއް ނުފެންނާނެ. މި ވާހަކަ ޢުމަރުގެފާނަށް އެނގިވަޑައިގެންނެވުމުން އެކަލޭގެފާނު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް ވަޑައިގެން ދެންނެވި، ﷲ ގަންދީ ބުނަމޭ. ތެދުތެދަށް ވިދާޅުވާށޭ. އެބޭކަލުންގެ ތެރޭގާ ތިމަން ކަލޭގެފާނު ހިމެނޭތޯއޭ؟ އެކަމަނާ ވިދާޅުވި، ނޫނެކޭ. ނަމަވެސް މިއަދަށްފަހު އެއްވެސް މީހަކު އިސްތިސްނާކޮށް މިފަދައިން ނުދަންނަވާނަމޭ. ކޮންމެ ދާއިރާއެއްގައިވެސް ޢިލްމުވެރިކަމުގެ ރޮނގުން ކުރިއަރާފާވާ މީހުންނަކީ، އެބައިމީހުންގެ އެދުރުންގެ އަރިހުން ގިނަގިނައިން ސުވާލުކޮށް ހަދާ ކަންތައްތައް ބޮޑަށް އޮޅުންފިލުވާ މީހުން. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަކީ، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތައް ބައްލަވާ ދިރާސާ ކުރައްވާ، އެކަންތައްތަކާ ބެހޭ ގޮތުން ޚުދު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތައް އަމިއްލަފުޅަށް އައްސަވާ ބޭކަނބަލެއް. ބުޚާރީއާ މުސްލިމްގާ ރިވާވެގެންވޭ، އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަޞުރު ނަމާދަށްފަހު ސުންނަތް ދެރަކުޢަތް ނަމާދުފުޅެއް ކުރައްވާތަން ފެނިވަޑައިގެން، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އެކަމާ ގުޅޭގޮތުން ސުވާލު ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއޭ. ޢަބްދު ޤައިސް ވަންހައިގެ މީސްތަކުން ތިމަން ކަލޭގެފާނުގެ ގާތަށް އައުމުން، މެންދުރު ނަމާދުގެ ފަހުގެ ދެރަކުޢަތް ނުކުރައްވާ އެބައިމީހުންގެ ކަންތައްތަކާ މަޝްޣޫލްވެވުނީއޭ. އެހެންކަމުން ޢަޞުރު ނަމާދަށްފަހު އެ ދެރަކުޢަތް ކުރީއޭ. މި ޙަދީޘުން ސުންނަތް ނަމާދު ޤަޟާ ކުރެވޭނެ ކަމަށް ޢިލްމުވެރިން ދަލީލު ނަންގަވާ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަތިސް ނަމާދަށްފަހު ވިދާޅުވާ ދުޢާޔާ ބެހޭ ގޮތުން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފާވޭ، މާތް ރަސޫލާ ފަތިސް ނަމާދު ކުރައްވާ ސަލާމް ދެއްވުމަށްފަހު، اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا މި ދުޢާ ކިޔަވާ ވިދާޅުވޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފާވޭ، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު ޙަދީޘް ކުރެއްވިއޭ. އެއްވެސް އަންހެނަކު މަރުވާ ހިނދު އޭނާގެ ފިރިމީހާ އޭނާގެ މައްޗަށް ރުހިގެން ވާނަމަ، އެ އަންހެނަކު ސުވަރުގެ ވަންނަ ހުއްޓޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ގެންދެވީ، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކާ ބަސްފުޅުތައް އެކަމަނާގެ ސިކުނޑިފުޅުގާ ޚަޒާނާ ކުރައްވަމުން. އެކަމަނާގެ އަރިހުގާ އެކަލޭގެފާނު ހުންނަވަން ހަމަޖެހިފާވާ ދުވަސްތަކުގާ އެކަލޭގެފާނު ކުރައްވާ ދުޢާފުޅުތަކަށް ދާންދެން އެކަމަނާ ވަނީ ދަސްފުޅު ކުރައްވާފަ. އެކަމަނާ ވަނީ ފަހުން އައި މީސްތަކުންނަށް އެކަންތައްތައް ބަޔާންކޮށްދެއްވާފަ. އެއްފަހަރަކު ޝަހްރު ބިން ހައުޝަބް އޭ ކިޔުނު ބޭކަލަކު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް ވަޑައިގެން ދެންނެވި، އޭ މުއުމިންތަކުންގެ މަންމާއޭ! ކަމަނާގެ ގެކޮޅުގާ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހޭދަކުރައްވާ ވަގުތުތަކުގާ އެންމެ ގިނައިން ވިދާޅުވާ ދުޢާއަކީ ކޮބައިތޯއޭ؟ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި، ތިމަން ކަމަނާގެ އަރިހުގާ ހުންނަވާ ވަގުތުތަކުގާ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންމެ ގިނައިން ވިދާޅުވާ ދުޢާއަކީ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް އެފުށް މިފުށަށް ޖައްސަވާ ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދީނުގާ މިއަޅާގެ ހިތް ސާބިތުކޮށްދެއްވާނދޭވެ. މި ދުޢާއޭ. މިދެންނެވި ފަދަ އެތައް އެތައް މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުފުޅުތަކެއް އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވަނީ އިސްލާމީ އުއްމަތަށް އަމާނާތްތެރިކަމާއެކު ރައްދުކޮށްދެއްވާފަ. އަވަހާރަވުން. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ދިގު ޙަޔާތްޕުޅުގާ އެކަމަނާ ވަނީ ތަފާތު އެތައް ދައުރުތަކެއް ދެކެވަޑައިގެންފަ. މައްކާގާ އިސްލާމް ދީން ފެތުރެން ފެށުނު ގޮތާ، އިސްލާމްވެ ވަޑައިގަތުމުގެ ސަބަބުން ލިބިވަޑައިގެންނެވި އަނިޔާތައް ތަޖުރިބާ ކުރެއްވި. އެ އަނިޔާތަކަށް ބަރުދާސްތު ނުކުރެވިގެން، ފިރިކަލުންނާއެކު ޙަބަޝާއަށް ހިޖުރަ ކުރެއްވި. އެއަށްފަހު މައްކާއަށް ވަޑައިގެން ދުވަސްކޮޅަކު ތިއްބެވުމަށްފަހު، މަދީނާއަށް ހިޖުރަ ކުރެއްވި. ދެ ހިޖުރަ ކުރެއްވުމުގެ ޝަރަފް ޙާޞިލް ކުރެއްވި. މަދީނާގާ އިސްލާމީ ދައުލަތެއްގެ ބިންގާ އެޅިގެން ދިޔަ ގޮތާ، ފިރިކަލުން އަބޫ ސަލަމާ އިސްލާމް ދީނުގެ ދިފާޢުގާ ހަނގުރާމަ ކުރައްވާ ޝަހީދުވެ ވަޑައިގެންނެވި ހިތްދަތި ދުވަސްތައް ތަޖުރިބާ ކުރެއްވި. ފިރިކަލުންގެ ވަކިވެ ދިޔުމަށްފަހު، ތުއްޕުޅު ހަތަރު ބޭފުޅުންނާއެކު އަޅާލާނެ ފަރާތެއް ނެތި މަދީނާގާ އެކަމަނާ ދިރިއުޅުއްވަނިކޮށް، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގެން، އެކަމަނާޔާ އެކަމަނާގެ ތުއްޕުޅު ބޭފުޅުން އެކަލޭގެފާނުގެ އޯގާވެރިކަމުގެ ހިޔާވަހިކަމުގެ ދަށަށް ގެންދެވި. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގާ އެކަމަނާ ހޭދަކުރެއްވީ އުފާވެރި ދުވަސްތަކެއް. ހިޖުރައިން 11 ވަނަ އަހަރު މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމުން، އިސްލާމީ އުއްމަތުގެ ޚަލީފާއަކަށް ވެވަޑައިގަތީ އަމީރުލް މުއުމިނީން އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު. އަބޫބަކުރުގެފާނު އަވަހާރަވުމަށްފަހު، ދެން ޚަލީފާއަކަށް ވެވަޑައިގަތީ އެކަމަނާގެ ތިމާގެފުޅު ބޭކަލެއް ކަމުގާވާ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. މި ދެ ދައުރަކީ އިސްލާމީ އުއްމަތުގެ ރަން ދެ ދައުރު. ޢުމަރުގެފާނު ޝަހީދުވުމަށްފަހު ދެން ޚަލީފާއަކަށް ވަޑައިގަތީ އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނުގެ ޚިލާފަތުގެ ފަހުކޮޅުގާ ބާޣީން މަދީނާއަށް އަރާ، އުއްމަހާތުލް މުއުމިނީންގެ ޙުރުމަތް ކެނޑޭފަދަ އެތައް ކަންތައްތަކެއް ހިންގި. ނުހަނު އިހާނެތި ގޮތަކަށް މުއުމިނުންގެ އަމީރު ޝަހީދު ކޮށްލި. ދެން ޚަލީފާކަން އައްޔަން ކުރެވުނީ އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނުގެ ޚިލާފަތުގާ އިސްލާމީ އުއްމަތުގާ ދާޚިލީ ހަނގުރާމަތައް ފެށިއްޖެ، ލޭ އޮހޮރުވުންތައް ފެށިއްޖެ. ޢަލީގެފާނު ޝަހީދުވުމަށްފަހު ޙަސަނުގެފާނު ޚަލީފާކަމަށް އިސްކުރުމުން އަމީރު މުޢާވިޔަތުގެފާނު އެކަލޭގެފާނާ ދެކޮޅަށް ނުކުންނަވަން ގަސްތުކުރެއްވި. ނަމަވެސް ޞުލްޙަޔަށް ލޯބިކުރައްވާ ޙަސަނުގެފާނު ޚަލީފާކަން ދޫކޮށްލެއްވުމުން ދެން މުސްލިމުންގެ ވެރިޔަކަށް ވެވަޑައިގަތީ އަމީރު މުޢާވިޔަތުގެފާނު. މި ހުރިހާ ދައުރުތަކެއްގާ ހިނގާދިޔަ ހުރިހާ ކަމެއް ހިނގީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ކުރިފުޅުމަތީގާ. ނަމަވެސް އެއްވެސް ސިޔާސީ ހަރަކާތެއްގަ އެކަމަނާ ބައިވެރިވެވަޑައެއް ނުގަންނަވާ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހުރިހާ އަނބިއަނބިކަނބަލުންނެއް އަވަހާރަވީ އެކަމަނާގެ ކުރިފުޅުމަތީގާ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުގާ ތިއްބެވީ ހަބޭފުޅުން. އެއީ ފާޠިމަތުގެފާނާ، އެކަމަނާގެ ހަތަރު ބޭފުޅުން ކަމުގާވާ ޙަސަންގެފާނާ، ޙުސައިންގެފާނާ، ޒައިނަބްގެފާނާ، އުއްމު ކުލްސޫމްގެފާނު. ދެން ހުންނެވީ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަނބަލުން އުމާމާ. މީގެ ތެރެއިން ޒައިނަބްގެފާނާ އުއްމު ކުލްސޫމްގެފާނު ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުންނެއް ދުނިޔެ ދޫކުރެއްވީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ޙަޔާތްޕުޅުގަ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވުމަށްފަހު، ދެން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ދުނިޔޭގާ އިންނެވީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ގިނިކަންޏާ. ހިޖުރައިން 60 ވަނަ އަހަރު އަމީރު މުޢާވިޔަތުގެފާނު އަވަހާރަވުމުން ދެން އިސްލާމީ ވެރިކަން ލިބުނީ އޭނާގެ ދަރިކަލުން ޔަޒީދަށް. ޔަޒީދުގެ ސިފައިން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލުން ޙުސައިންގެފާނު ޝަހީދުކޮށްލިއިރު، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާއަކީ ދުވަސްފުޅުވެ މުސްކުޅިފުޅުވެފާ އިންނެވި ބޭކަނބަލެއް. ސަލްމާގެ އަރިހުން އިމާމް ތިރުމިޒީ ރިވާކުރައްވާފާވާ ޟަޢީފް ރިވާޔަތެއްގާވޭ، އޭނާ ވިދާޅުވެފާވޭ. ތިމަން އެއްދުވަހަކު އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް ދިޔައިރު، އެކަމަނާ އިންނެވީ ކީރިތި ކުރައްވާށޭ. ތިމަން ދެންނެވީމޭ، ކަމަނާ ކީރިތި ކުރައްވަނީ ކީއްވެތޯއޭ؟ އެކަމަނާ ވިދާޅުވިއޭ، ތިމަން ކަމަނާއަށް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހުވަފެނުގާ ފެނިއްޖެއޭ. އެކަލޭގެފާނުގެ އިސްތަށިފުޅާ ތުނބުޅިފުޅު ވަނީ ހިރަފުހުން ތަތްތެޅިފައޭ. ތިމަން ކަމަނާ ދެންނެވީމޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، ކިހިނެއް ވީތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނަށް ދާދި ދެންމެޔަކު ޙުސައިން ޝަހީދު ކުރެވުނުތަން ފެނިވަޑައިގެންފިއޭ. ޝަހްރު ބިން ޙައުޝަބް ވިދާޅުވެފާ ވާކަމަށް އިބްނު ސަޢުދު ރިވާކުރައްވާފަވޭ. ތިމަންމެން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން އުއްމު ސަލަމާގެ އަރިހުގާ ތިއްބާ އަންހެނަކު ރޮމުން އައިސް އުއްމު ސަލަމާއަށް ދެންނެވިއޭ، ޙުސައިންގެފާނު ޝަހީދުކޮށްލައިފިއޭ. އުއްމު ސަލަމާ ވިދާޅުވިއޭ، އެބައިމީހުން އެކަން ކުރީތާއޭ. ﷲ އެބައިމީހުންގެ ކަށްވަޅުތައް ނުވަތަ ގެތައް އަލިފާނުން ފުރުއްވާށިއޭ. މިހެން ވިދާޅުވުމާއެކު އެކަމަނާ ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންފިއޭ. ދެން ތިމަންމެން ތެދުވެ އެކަމަނާއަށް އެހީތެރިވުމަށް ދިޔައިމޭ. މި ރިވާޔަތް އިބްނު ކަސީރު އަލްބިދާޔާ ވައްނިހާޔާގަވެސް ރިވާކުރައްވާފަވޭ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން އެންމެ ފަހުން އަވަހާރަވި ބޭކަނބަލަކީ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ކަމަށް އިމާމް ޒަހަބީ ސިޔަރު އަޢުލާމުއް ނުބަލާގާ ލިޔުއްވާފާވޭ. އަދި އެކަމަނާ ގާތްގަނޑަކަށް 90 އަހަރުފުޅު ވަންދެން ދުނިޔޭގާ އިންނެވި ކަމަށްވެސް ޒަހަބީ ބަޔާންކުރައްވާ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވި އަހަރަކާމެދު ޢިލްމުވެރިންގެ މެދުގާ ޚިލާފެއް ހިނގާފަވޭ. އެކަމަނާ އަވަހާރަވީ ހިޖުރައިން 59 ވަނަ އަހަރު ކަމަށާ، 60 ވަނަ އަހަރު ކަމަށާ، 61 ވަނަ އަހަރު ކަމަށާ، 62 ވަނަ އަހަރު ކަމަށާ، 63 ވަނަ އަހަރު ކަމަށް ރިވާވެފާ ހުންނަ ރިވާޔަތްތައް ހުރޭ. ގިނަ ރިވާޔަތްތަކުން ސާބިތު ވަނީ އެކަމަނާ އަވަހާރަވީ ޔަޒީދު ބިން މުޢާވިޔަތުގެ ޚިލާފަތުގެ ދުވަސްވަރުގާ ކަމަށް. ޔަޒީދުގެ ޚިލާފަތުގާ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލުން ޙުސައިންގެފާނު ޝަހީދުކޮށްލެވުނު އިރުވެސް، އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ދުނިޔޭގާ އިންނެވިކަން އިސްވެ ދެންނެވުނު ތާރީޚީ ރިވާޔަތްތަކުން ދޭހަވޭ. އިމާމް ޒަހަބީ ވިދާޅުވެފާވޭ، ޙުސައިންގެފާނު ޝަހީދު ކުރެވުނު ޚަބަރު ލިބިވަޑައިގަތުމުން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވަރަށް ހިތާމަފުޅު ކުރެއްވިއޭ. އެ ޚަބަރު ލިބިވަޑައިގަތުމާއެކު އެކަމަނާ ހޭފުޅު ނެތުނޭ. އޭގެ ދުވަސްކޮޅެއް ފަހުން އެކަމަނާ އަވަހާރަވެއްޖެ. ޙުސައިންގެފާނު ޝަހީދު ކުރެވުނީ ހިޖުރައިން 61 ވަނަ އަހަރުގެ ތެރޭގައޭ، ޔަޒީދުގެ ވެރިކަމުގެ ދުވަސްވަރުގައޭ. އަލް ޙާރިސް ބިން އަބީ ރަބީޢަތާ ޢަބްދުﷲ ބިން ޞައްފާން، ޔަޒީދުގެ ވެރިކަމުގެ ދުވަސްވަރުގާ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް ވަޑައިގެންނެވި. ބިމަށް ގަނބަވައި ގަންނަވާނެ ލަޝްކަރަކާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވުމަށްޓަކާ. އެ ލަޝްކަރަކީ ކަޢުބާޔަށް ހަމަލާދޭން ދަނިކޮށް، ބިމަށް ގަނބަވައި ގަންނަވާނޭ ކަމަށް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ ލަޝްކަރެއް. މި ޙަދީޘް ޞަޙީޙް މުސްލިމްގާވޭ. ފިތުނަތަކާ ޤިޔާމަތްވުމުގެ ވާހަކަ ނަންގަނެވުނު ފޮތުގަ. މި ރިވާޔަތުން ވެސް އެކަމަނާ ޔަޒީދުގެ ވެރިކަމުގެ ދުވަސްވަރުގާ ދުނިޔޭގާ އިންނެވި ކަމަށް ދަލީލު ލިބޭ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ މައްޗަށް އިމާމްވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވި ބޭކަލަކާ މެދުވެސް ޢިލްމުވެރިންގެ މެދުގާ ޚިލާފު އުފެދިފާވޭ. އެއް ރިވާޔަތްގަ ވަނީ އެކަމަނާގެ މައްޗަށް އިމާމްވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވީ އަބޫ ހުރައިރަތުގެފާނު ކަމަށް. ދެވަނަ ރިވާޔަތުގާ ވަނީ އެކަމަނާގެ މައްޗަށް އިމާމްވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވީ ސަޢީދު ބިން ޒައިދު ކަމަށް. ތިންވަނަ ރިވާޔަތުގާ ވަނީ އެކަމަނާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވީ ޢަބްދުﷲ ބިން ޢަބްދުﷲ ބިން އުމައްޔަތު ކަމަށް. މިދެންނެވި ރިވާޔަތްތަކުގެ ތެރެއިން އެންމެ ރާޖިޙު ބަހަކީ، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ މައްޗަށް އިމާމްވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވީ އެކަމަނާގެ އަޚާގެ ދަރިކަލުން ޢަބްދުﷲ ބިން ޢަބްދުﷲ ބިން އުމައްޔަތު ކަމުގާ ބަޔާންކުރާ ރިވާޔަތް. އެހެނީ އަބޫ ހުރައިރަތުގެފާނާ ސަޢީދު ބިން ޒައިދު ރަޟިޔަﷲ ޢަންހު ވަނީ އެކަމަނާގެ ކުރިން އަވަހާރަވެފަ. އެ ދެ ބޭކަލުން އަވަހާރަވީ މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރު. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވީއިރު، މުސްލިމުންގެ ވެރިޔަކަށް ހުރީ މުޢާވިޔަތުގެފާނުގެ ދަރިކަލުން ޔަޒީދު. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ ހަށިކޮޅު ކަށްވަޅުފުޅުގާ ވެޑުއްވެވީ އެކަމަނާގެ ދެ ދަރިކަލުން ކަމުގާވާ ޢަމްރު ބިން އަބީ ސަލަމާޔާ ސަލަމަތު ބިން އަބީ ސަލަމާ، ޢަބްދުﷲ ބިން ޢަބްދުﷲ ބިން އުމައްޔަތާ ވަހަބް ބިން ޒަމްޢަތުގެ އެހީފުޅާއެކުގަ. ޢަމްރު ބިން އަބީ ސަލަމާ ވިދާޅުވާ ގޮތުގާ އެކަލޭގެފާނުގެ މައިކަނބަލުން އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ އަވަހާރަވީއިރު އުމުރުފުޅަކީ 84 އަހަރުފުޅު. މިވާހަކަ މިގޮތަށް އިބްނު ސަޢުދު ބަޔާންކުރައްވާފަވޭ. ނަމަވެސް ކުރިން ދެންނެވިފާވާނޭ ފަދައިން އިމާމް ޒަހަބީ ބަޔާންކުރައްވަނީ އެކަމަނާ އަވަހާރަވީއިރު 90 ވަރަކަށް އަހަރުފުޅު ވެދާނޭ ކަމަށް. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވިއިރު، ދުނިޔޭގާ ތިއްބެވި އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަކީ، އެކަލޭގެފާނުގެ ޒާތީ ދިރިއުޅުއްވުމާ، އަޅުކަން ކުރެއްވުމާ ބެހޭ އެންމެހާ ކަންތައްތަކެއް އެންމެ ގާތުން ދެކެވަޑައިގެންނެވި ބޭކަނބަލުން. އެބޭކަނބަލުން ގެންދެވީ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ދެންނެވި ވާހަކަތައް ރިވާކޮށްދެއްވާ، މުއުމިނުންގެ ހިތްތަކަށް އީމާންތެރިކަން އިތުރުކޮށްދެއްވާ، ދިރުން ގެނެސްދެއްވަމުން. އެބޭކަނބަލުންގެ ޙަޔާތްޕުޅަކީ ޙިކްމަތުގެ އަލިން އެހެން މީހުންގެ ޙަޔާތަށްވެސް ދިރުން ލިބޭފަދަ ޢިބްރަތެއް. އެބޭކަނބަލުންގެ އޯގާވެރި ބަސްފުޅުތަކުގާ އެކުލެވިފާވަނީ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވަސްމީރު ޒިކުރާ. އެންމެ ހެޔޮ ޖީލުގެ ބޭކައު ކަނބަލުން ދުނިޔެ ދޫކުރައްވަމުން ގޮސް، އިސްލާމީ ދުނިޔެއަށް ހިމޭންކަން ގެނުވި. ޢިލްމާ ޙިކްމަތުގެ ގޮތުން އިސްލާމީ ދުނިޔޭގާ ނަން ވިދާލި ވަރުގަދަ ތަރިއެއް އޮއްސުނީ. އެންމެ ފަހަށް އިންނެވި މުއުމިނުންގެ މައިކަނބަލުން ވަކިވެވަޑައިގެންނެވީ. އުއްމުލް މުއުމިނީން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވީ. އަރުހަށި މާތް ﷲ އެކަމަނާއަށް ރުއްސުން ލައްވާށި. އާމީން.